ఈవీ వెహికల్స్లో మనకున్న ఫాల్ట్స్ని కవర్ చేద్దాం అన్న ఉద్దేశంతో నేను ఈ 2 వెహికల్స్ని రెడీ చేయడం జరిగింది. ఇవి ప్రోటోటైప్స్లోనే రెడీ అవ్వడం వరకు జరిగింది. నేనైతే ఇవి రన్నింగ్లో ఉంది సోలార్ది అయితే. ఇంకోటి ఇండక్షన్ ఛార్జింగ్ అండ్ ఇంకా రీజనరేటివ్ సస్పెన్షన్ కూడా బయటికి తీసుకొద్దామని రెడీ చేశాను. అదైతే హ్యూమన్ హైబ్రిడ్తో వస్తుంది, పెడల్ అసిస్టెంట్స్తో. అంటే దీనికి సంబంధించి యాక్చువల్గా ఉన్నటువంటి స్పెషాలిటీస్ ఏంటంటే, అంటే ఇందులో ఎంతమంది అసలు కూర్చోవచ్చు దీంట్లో అయితే సార్ మీకు ఇద్దరు ఈజీగా కూర్చుని ట్రావెల్ చేయొచ్చు సార్. నేను ఇది ఆల్రెడీ 6 months నుంచి రన్ చేస్తున్నాను. నేను తమ్ముడు కలిసి రన్ చేస్తున్నాను. ఈ నియర్లీ 600 kilometers వరకు అయితే నేను తిరిగాను. ఇది చూసుకున్నట్టయితే మీకు డైరెక్ట్ సోలార్ డ్రైవ్ ఆఫర్ చేస్తుంది సార్. అంటే మార్నింగ్ నుంచి ఈవినింగ్ వరకు సన్ ఉన్నంతసేపు అయితే ఇది రన్ అవుతుంది సార్. మరి రాత్రి పరిస్థితి ఏంటంటే రాత్రి కూడా రన్ అవుతుందా? రాత్రి కూడా మనకి రన్ అవుతుంది సార్. బ్యాటరీ ఉంటుంది సార్, అది ఛార్జ్ అయిపోతుంది. మనం యూజ్ చేయనంతసేపు బ్యాటరీ అయితే ఛార్జ్ అయిపోతుంది సార్. దాని ద్వారా మనకి బ్యాటరీ ఎంత కెపాసిటీ ఉందో అంత మనం మైలేజ్ అయితే ఎక్స్పెక్ట్ చేయొచ్చు. లైక్, సబ్స్క్రైబ్, ప్రెస్ ద బెల్ ఐకాన్.